আর আমার আশা অইলো বাড়িত যে ঘরো আছো বাহু, রাস্তাঘাটে ঘুররায়, হকল আইও না, না, দরজা খুলি গেছে হখান। আল্লার দরজা খুলি গেছে, দুনিয়ার দরজা বন্ধ অইগেছে। মাবুদ চান্দে রহমত বাটাইন, লও না মাঙ্গিয়া, মুমিন উঠো রে জাগিয়া। দয়াল আল্লায় রহমত বাটইন, লও না মাঙ্গিয়া। وإذا خلا في الظلام مبتهلا فأجاب الله ثم لبى। তো সুযোগ যখন পাইছি, হামেশা ইতা সুযোগ পাইতাম নায়। আমার ফুফুজি দুই বেটি, বনিন, বাবিনতায় দেখছি উন্দালো বাজায় আপনার আগুন করিয়া তাবাইতরা, ওয়াজ ফন্ত্রা, দিনর দাওয়াত ফন্ত্রা করি। আর আসলে তো মেয়েলোকর লাগি, বেটিন্তর লাগিয়া, ফুড়িন্তর লাগিয়া মাইকর ব্যবস্থা। বেটাইন তো যেছানো যাইতাম পারিয়ার, তবলিগ তালবিগ করতাম পারিয়ার, আর বেটাইন্তে ফুনবার লাগি আমরার গলাউ যথেষ্ট। যেগুর অইনো আই গেছি সারায় ফুনমু। মস্তুরাতুল জমাআত মাদের লাগিয়া মাইকর ব্যবস্থা অইতো, কারণ তাইন তাইন বাড়িন থাকি ফুনতা আর ফুনিয়া আমলো জুড়ি যাইতা। বন্দায় যখন কুনু এক আমল করিলাইবো, আল্লাহ তাআলায় যুদি গছিলাইন তে হে কামিয়াব অইগেছে। সুবহানাল্লাহ, সুবহানাল্লাহ। এর কারণে আমার মাই বইন অকল, ফুড়িন নাতিন অকল, খিয়াল করিয়া মন দিয়া ফুনবায়, সোজাসুজি বেহেস্তো যাইবার রাস্তা আছে, যুদি আমরা তাল পাই। আর নাইলে চিন্তা করতে করতে, টেনশন করতে করতে, আর খালি কিলা কিতা করতাম রে, বেহেস্তো কিলা যাইতাম রে, উগুমার অইয়ার খালি বেহেস্তো যাইতাম কিলা, দুজখ থাকি বাঁচিতাম কিলা, আর আমলো জুড়তাম পারিয়ার না, তাল পাইয়ার না। এরলাগি অগু তাল কিলা অখান মিলতো, অউ হকলে খিয়াল করিয়া ফুনিও। আল্লাহ পাক রব্বুল আলামিনে কোরআনে কারিমর মধ্যে জানাই দিতরা, তুমরা আমারে স্মরণ করো, আমি আল্লায় তুমরারে স্মরণ করমু। মানষে মানষর কাছে কুন্তা চাইলে হাঞ্জার আগে যায়, হাঞ্জা বাদে দরজা বন্ধ অইযায়। মানষে কিচ্ছু দেয় না। কিছু রাইত গিয়ালে যুদি মানষর বাড়িত যাও, দূর দূর সে সে করবা, খানোর বেটা খানো আইছত ঠান্ডার মাঝে, আমরাও রইতাম খাইতাম কিলা, তোরে আর করে কিলা খাবাইমু, মানষর জবর অয়। আর আল্লাহ পাক রব্বুল আলামিনে ফরমাইন, যে কুনু সময়, যে কুনু টাইমে, যে কুনু জাগা থাকিয়া যখনউ তুমি আমারে ডাক দিবায়, আমি আল্লায় তুমার ডাকর জুয়াব দিমু। কউক্কা সুবহানাল্লাহ, সুবহানাল্লাহ। ফাযকুরুনি আযকুরকুম ওয়াশকুরুলি ওয়ালা তাকফুরুন। ও আমার বান্দা অকল, ও আমার বান্দিন অকল, যখন তুমি বিপদো পড়বায়, যখন তুমার প্রয়োজন অইবো, যখন তুমার মনে চাইবো, আমি আল্লারে স্মরণ করো, আমি আল্লায় তুমাতানরে স্মরণ করমু। তুমিতাইন জমাতে স্মরণ করবায়, আমি ফিরিস্তার জমাত লইয়া তুমাতানরে স্মরণ করমু। একলা একলা আমারে ডাকিবায়, আমি আল্লায় একলা একলা তুমারে ইয়াদ করমু। ও দুনিয়ার মুমিন মুসলমান, দিবারাত্রি 24 ঘন্টার মধ্যে যখন তুমি আল্লারে ডাকো, আল্লাহ হাজির। আল্লার মউতও নাই, ঘুম তো নাই নাই, উঙ্গানিও নাই। আয়াতুল কুরসির পাওয়ার তো আমরা জানি না নি? আয়াতুল কুরসি আল্লাহর সূরা, আল্লাহু লা ইলাহা ইল্লা হুয়াল হাইয়ুল কাইয়্যুম, লা তাখুযুহু সিনাতুন ওয়ালা নাউম। হাইয়ুল কাইয়্যুমর আপনার আরো বিশেষভাবে জানাইয়া দিতরা, আল্লার ঘুমও নাই, উঙ্গানিও নাই। কুন সময় বন্দায় ডাকিবো, অউ সময় তার জুয়াব দিতাম, তারে আমি সাইয্য করতাম। এরলাগি আয়াতুল কুরসির সূরার পাওয়ার অইলো, রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম একদিন কইলা কিছু সামান রইগেছে, সদকার সামান রইগেছে, গনিমতর মাল রইগেছে, যুদি তুমিতাইন কেউ ফর দেও, তা অইলে কাইল সকালে বাটাবাটি করতাম। মাতিতা বুঝা যার নি না বেশ বেন বেন করে? জি না, জি না, বুঝা যায়। ও হযরতে আবু হুরায়রা, হুরায়রা মানে আবু হুরায়রা অইলো মেরকির বাবা। আবু হুরায়রা তান টাইটেল, অর অর্থ অইলো মেরকির বাবা। মেরকি বাবার অর্থ অইলো তাইন মেকুররে খুব ভালোবাসইন। মেকুর অগু কুনবায় যার আর অতখান তাইন খিয়াল রাখতা পারইন, বুধ পাইন। ইগু পেশাবলো গেলো নি, ইগুর পাও নাপাক অইলো নি, ইগু যে আইয়া আমার উরো উঠি গেলো, ইগু যে আমার রানো বইয়া এখন ভাত খাইতো, অউ কান্দের ডাকের, ইগু পেশাবলো গেলো নি, লেট্রিনো গেলো নি, নাপাক জাগাত গেলো নি, অতখান খিয়াল রাখতা পারইন। অউ তানর নাম অইলো আবু হুরায়রা, মানে বিল্লি কা বাবা। আবু হুরায়রারে কইলা, "ও আবু হুরায়রা, পারবায়নি সামান অখনাইন ফর দিতায়?" আবু হুরায়রায় কইন, "ইয়া রাসূলুল্লাহ, আমি পারমু, আপনে চিন্তা করবা না, টেনশন করবা না, আপনে সারা ঘুমাও, আমি ফর দিমু, কেউ নিতো পারতো নায়।" আবু হুরায়রা বইছইন মাল সামান অকসাইন সামনে লইয়া, আর ইলা কারেন্ট বারেন্ট ইতা নাই, ইতা তো অউ কয়দিন ধরি বার অইলো, নবীজির জমানার ঘটনা। তখন তাইন আল্লার জিকির করতরা চউখ মিজিয়া মিজিয়া, চউখ মুজিলে ভালা লাগে, ঝামেলা মুক্ত অওয়া যায়। এরলাগি মুতু কাবলা আন তামুত, ইতা অইলো ফিরাকি ওয়াজ। হিদিকে যাওয়ার মাত নাই। আমরা উগুমা রইতাম, কিছু দুই একটা মাত হিকিলাইলে ফায়দা অইবো। আবু হুরায়রায় চউখ মিজিয়া তসবি মাতরা, এমন সময় শয়তানে মরদুদে আইয়া আত হারাই দিছে খাজুরর বস্তাত। আবু হুরায়রা কইলা, "ও বা, ইতা কিতা কররে? তুই মনো করছত নি আমি ঘুমু? মেরকি আটিলে বুধবায় আমার মেরকি কুনবায় যারিয়া, তুই তো শয়তান আইছত, তোরে বুঝাইতাম নায় নি, খবরদার, ইতা পারে না দোষ।" শয়তানে কইলো, "দোয়াই আল্লার, আর আমি নিতাম নায় রে বা, আমারে মাফ খান করো।" বলেন, "যা, মুসলমানর কাম অইলো মাফ করা।" এরলাগি শবে কদরর রাইত অউ দোয়া বেশ করি পড়িতাম, "আল্লাহুম্মা ইন্নাকা আফুউন তুহিব্বুল আফওয়া ফাআফু আন্না ইয়া গাফুরু ইয়া গাফুরু ইয়া গাফুর।" আন্না অইলো বহুবচন, আর আন্নি অইলো একবচন। কুনাখানো লেখা আছে আন্নি, একলা একলা তান ফিরাকি কথা, আর কুনাখানো আছে আন্না, বহুবচন সারার কথা। দুয়োটা শুদ্ধ, অসুবিধা নাই। আন্না অইলো বহুবচন, আর আন্নি অইলো একবচন। গতিকে আন্না কইতাম, সারার লাগি আল্লার কাছে মাফি চাইতাম। শবে কদরর রাইত যারা বেশি বেশি করি পড়িবা, আল্লাহুম্মা ইন্নাকা আফুউন তুহিব্বুল আফওয়া ফাআফু আন্না ইয়া গাফুরু ইয়া গাফুরু ইয়া গাফুর। আল্লাহ তাআলায় তান দোয়ারে কবুল করি লাইবা। হযরতে আবু হুরায়রায় কইলা, "রে ইবলিস লাইন শয়তান জিন্নাত, মুসলমানর কাম অইলো মাফ করি দেওয়া, আমি তোরে মাফ করি দিলাইলাম, দুবারা তুই আর এইরকম কাম করিস না।" যার যে সয় বুড়া অইলে বয়স অয়, খাসলত যায় না মইলে, আর ইজ্জত যায় না দইলে। হিগে তো ডাইরেক্ট কাফন চুরি করে, বাদে কইমু হিগু ঘটনা। অখান যুদি বেটায় ডরাইতো, বুলে, "আমি একদিন মরমু, আমারে কবরো থইবা, আর আমার গত থাকি আরোগে কাফন চুরাই নিবো, আমারে উবস্তর লেংটা করবো", তে তো করলো না অনে। লিপসা এগু বড় বাদুয়া, বড় খারাপ জিনিস। অউ শয়তানে দুসরা মর্তবা আইয়া আবার আত হারাই দিছে। হযরতে আবু হুরায়রায় কইলা, "রে শয়তান, তুই জানোস না নি মুসলমানর কলব ঘুমায় না, মুসলমানর চোখ বন্ধ অইলে অন্তর বন্ধ হয় না। আমি নু দেখিয়ার তুই আবার আইয়া আত হারাই দিলে।" ইবলিস লাইন শয়তানে মরদুদে কানো আত দিয়া আপ ডাউন করলো, আপনার লেফট রাইট করলো আর কইলো, "আর জীবনে আমি আইতাম নায়, আল্লার দোয়াই তুমি মাফ দেও।" আবু হুরায়রায় কইলা, আমার নবীয়ে ফরমাইছইন, "صل من قطعك واعف عمن ظلمك وأحسن من أساء إليك." তিন সবর যত মেল মুসলমানর মধ্যে থাকতো নায়, এই মুমিন মুসলমান পক্কা ইমানদার অইতা পারতা নায়। যা, তোরে মাফ দিলাইলাম। অউ শয়তান গেছে গিয়া, তাইন তো তান আল্লার জিকিরর মধ্যে মশগুল অইছইন। কিন্তু আগে কইছি না নি, খাইছলত যায় না মইলে, আর ইজ্জত যায় না ধইলে। আবার শয়তান আইছে, আবার আইয়া আত হারাই দিছে। এখন গিয়াউ তাইন খুঁটা মাঝে হারাইয়া তার আত বান্ধিলিছইন। কউক্কা, এগু যাইবো কিলা এখন? মাঝে আত, আপনার খুঁটা এগু আর ধোবাদুর আত বান্ধা যাইতো পারবো নি? জীবনেও আর যাইতো পারতো না, ই লাইন তার আর নাই। হযরত আবু হুরায়রার কাছে সারেন্ডার অইগেলো। ও নবীর সাহাবী, তুমাতানর লকব অইলো আসহাবি কান্নজুম, বিআইয়িহিম ইকতাদাইতুম ইহতাদাইতুম। তুমিতাইন নবীর ছাত্র, তুমিতাইন নবীর সাহাবী, তুমাতানর যাইন অনুসরণ করবা, যাইন তুমাতানর অনুকরণ করবা, তাইন কামিয়াব অইযাইবা, জান্নাতি বনি যাইবা। অত ভালা মানুষ তুমিতাইন, কিয়ামত পর্যন্ত তুমাতানর স্মৃতি থাকবো। আমি তুমার কাছে সারেন্ডার অইলাম, আমি তুমার কাছে নতি স্বীকার করলাম, আর কুনুদিন আমি ই কাম করতাম নায়, ছাড়িয়া দিলাও। আবু হুরায়রায় কইলা, অইতো নায়, এক দুই তিন মরবার চিন, আর তুমারে ছাড়া যাইতো নায়। কইলো, "তে এক কাম করো, আমি তুমারে এমন এক মুসলা হিকাইমু, এমন এক দোয়া হিকাইমু, আর তুমি উজাগরি রওয়া লাগতো নায়, নাক ডাকাইয়া ঘুমাইবায়, আর ফিরিস্তায় তুমার মাল পর দিবা।" কইলো রে, ই আর এক মুসলা কান থাকি আইলো। হযরত আবু হুরায়রায় কইলা, "হাছাউ কইবায় নি?" বুলেন, "কুনু কিরা, সইত কুনু কিরা, একেবারে কসম খাইয়া কইয়ার, এমন মুসলা তুমারে হিকাইমু, যে মুসলা তুমি হিকার কারণে আস্তা রাইত ঘুমাইবায়, আর ফিরিস্তায় তুমার মাল, বাড়িঘর, ধন সামান অতা পর দিবা।" কইলা, "তে হিকা, আগে হিকা, বাদে ছাড়িমু।" শয়তানে কইলো, "তাইলে তুমি দিন আছলায় না, নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইছইন, ঘুমাইবার সময় যে মুমিনে বাকি দোয়া দুরুদ শেষে সারা দোয়া দুরুদ তসবিহ তাহলিল পড়িয়া যখন ঘুমাই যিতো, অউ সময় আল্লার যে বন্দায় বা যে বান্দিয়ে আয়াতুল কুরসির সূরা পড়িলাইবা, আল্লাহ তাআলায় তান যাবতীয় সব বস্তু হেফাজত করিলাইবা, ফিরিস্তা অকলে তান ইতা পাহারা দিলাইবা। ও আবু হুরায়রা, আইজ তুমি অনো বইয়া পর দেরায়, তুমার মাল চুরি অইযাইবো। আল্লার নবীর হাদিসর উপরে আমল করবায়, আয়াতুল কুরসির সূরা পড়িয়া ফু দিবায়, এই সামানগুলা আল্লার ফিরিস্তায় পর দিবা, কেউ কিচ্ছু করতো পারতো নায়। ভূত, জিন্নাত, ফেরত, আপনার জাদু মন্ত্র কিচ্ছু তুমার ঘরো আইয়া হামাইতো নায়, বাড়িত আইয়া উঠতো পারতো নায়। অউ দোয়াগু তুমারে হিকাইলাম, তুমি ছাড়ি দেও। অউ আয়াতুল কুরসির অলা পাওয়ার, এগু যুদি একবার রাইত আমরা ঘুমার সময় তিলাওয়াত করি, আল্লার ফিরিস্তায় আমরার সায় সামান অকল পর দিবা। অগুর উপরে আমল করমু নি ইনশাআল্লাহ? ইনশাআল্লাহ।